Hi, good morning from Raipur. Yes, I am Rakesh. ఈరోజు మనం రాయ్పూర్లో తాటిబంద్ దగ్గరలో ఉన్న ఒక జూకి వెళ్తున్నాము. దాన్ని ఎక్స్ప్లోర్ చేద్దాం, ఏమేమి ఉన్నాయో చూద్దాం. ఓకే, ఒకవేళ నా వీడియో కనుక మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి. పక్కనే ఒక గంట సింబల్ ఉంటుంది, మీరు అక్కడ కొడితే రీసౌండ్ నాకు ఇక్కడికి వినపడాలి. ఓకే, రండి వీడియోలోకి వెళ్దాం. ఎస్, మనం ఆల్మోస్ట్ వచ్చేసాము. ఇక్కడే అనమాట నందన్వన్ జూ పార్క్. ఇది అది చాలా పెద్దదేం కాదు, చిన్నదే. చూద్దాం అసలు ఎలా ఉందో. ఈ పక్కన చూస్తున్నారు కదా, ఇది ఒక పార్క్ లాంటిది అనమాట. ఇక్కడ ఇంట్లో కొద్దిసేపు స్పెండ్ చేయొచ్చు. ఎస్, వచ్చేసాం. మీకు కనిపిస్తుంది కదా, ఇదే నందన్వన్ జూ పార్క్. అక్కడ టికెట్ తీసుకోవాలి, ముందు పార్క్ చేద్దాం వెహికల్. ఓకే, మన వెహికల్ అయితే అక్కడ పార్క్ చేస్తాము. పార్కింగ్ టికెట్ 20 రూపాయలు ఇక్కడ. సో ఇక్కడ టికెట్ తీసుకోవాలి మనం, ఎంత ఉందో చూద్దాం. బాయ్, టికెట్ దేనా? టికెట్ తీసుకున్నాము. ఇది కూడా 20 రూపాయలే. పార్కింగ్ ఎంతో, ఇది అంతే. పదండి లోపలికి వెళ్దాం. ఇది నందన్వన్ ఎంట్రన్స్ అనమాట. ఈ టికెట్ ఇక్కడ ఇచ్చేయాలి. ఎస్, ఇలా మనకు ఒక రిసిప్ట్ ఇస్తారు, అది తీసుకొని ఇలా ముందుకు వెళ్దాం. ఎంట్రన్స్ చాలా బాగుంది కదా, చాలా బాగుంది ఎంట్రన్స్. ఇది ఎంట్రన్స్. లోపల ఏముంది, ఎలా ఉంది అనేది పదండి చూద్దాం. ఇక్కడ బోటింగ్ ఉందన్నమాట. స్టార్టింగ్లో ఎంట్రన్స్ మనం క్రాస్ కాగానే వెంటనే ఇక్కడ బోటింగ్ ఉంది. మరి మేబీ ఇప్పుడు రన్ అవ్వట్లేదు. పడవలు అయితే ఉన్నాయి, బోటింగ్ సూపర్. సో 20 రూపాయలకి జంతువుల్ని చూడటమేమో కానీ ఇంత మంచి చెట్లు, ఈ వాతావరణం చూడటానికి అయితే ఖచ్చితంగా ఇవ్వచ్చు, పక్కా ఇవ్వచ్చు. ఎన్ని వందల చెట్లు ఉన్నాయి చూడండి, అంత మంచి వాతావరణం, చల్లగా మంచి గాలి. ఇలా కొంచెం ముందుకు రాగానే లెఫ్ట్ సైడ్ పిల్లలు ఆడుకోవటం కోసం మంచి పార్క్ అయితే చేశారు. ప్లే జోన్ బాగుంది, చూస్తున్నారు కదా. ఇలాగే మనం కొంచెం లోపలికి వచ్చాక ఇంకొక ప్లే జోన్ అయితే ఉంది ఇక్కడ పిల్లల కోసం. సో ఇదన్నమాట వ్యూ. ఒకసారి వ్యూ చూడండి. ఎంట్రన్స్ మనం ఎంత దూరం వచ్చాము, చాలా దూరం వచ్చాము. చూస్తున్నారు ఇక్కడ, దీని పేరు బ్లూ గోల్డ్ మకావ్ అంట. అవి ఎక్కడ ఉన్నాయో చూడండి, చాలా లోపలికి అయితే ఉన్నాయి. మీకు కనిపిస్తున్నాయో లేదో తెలీదు. ఎస్, అవన్నమాట. చూస్తున్నారు కదా, బాగా లోపలికి ఉన్నాయి. బ్లూ గోల్డ్ మకావ్. ఇది వచ్చేసి గ్రే ప్యారెట్ అంట. చూపిస్తాను చూడండి, అది కూడా చాలా లోపల ఎక్కడో ఉంది. గ్రే కదా, కరెక్ట్ కనిపించట్లేదు. అదనమాట, గ్రే మొత్తం దాంట్లో కలిసిపోయింది, పెద్దగా కనపట్లేదు. కొంచెం మెయింటెనెన్స్ అయితే తగ్గినట్లు అనిపిస్తుంది ఇక్కడ. సరిగ్గా బర్డ్స్, ఇక్కడ ఆస్ట్రిచ్ ఉంది చూడండి, 2 ఉన్నాయి, చాలా పెద్దగా ఉన్నాయి. యా, చూసారు కదా, ఇక్కడ మనం ఊహించినంత రేంజ్లో ఏమీ లేవు. యాక్చువల్గా నాకు తెలిసి 1 సంవత్సరం క్రితం వరకు చాలా ఉండేవి. నేను వచ్చాను ఇంతకుముందు కూడా ఒకసారి.
సో కాకపోతే ఇక్కడ కొంచెం దూరంలో అనమాట, ఆల్మోస్ట్ 40-50 కిలోమీటర్స్ దూరంలో రాయ్పూర్లో జంగిల్ సఫారీ అని పెట్టారు. సో ఇక్కడ ఉన్న పెద్ద పెద్ద యానిమల్స్ అన్నీ అక్కడికి పంపించారంట, ఇప్పుడే కనుక్కున్నాను వచ్చింది. సో బట్ ఓకే, ఎందుకంటే ఇక్కడ చాలా చెట్లు ఉన్నాయి, ప్రశాంతంగా కూర్చొని ఒక గంట సేపు రిలాక్స్ అయ్యి మంచి గాలి పీల్చడానికి చాలా బాగుంది. ఓకే, సరే మరి, బాయ్ బాయ్.